އައްސަލާމު ޢަލައިކުމް. މި ހަފްތާގެ ކުޅިވަރު ވިންދު މި ޕްރޮގްރާމަށް ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ކުޅިވަރުގެ ވިންދު ޕްރޮގްރާމްތަކަކީ އަޅުމެން ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތައް ހަމަ ގެނެސްދޭ ޕްރޮގްރާމެއް. ކުޅިވަރު ވިންދު ޕްރޮގްރާމްތަކުގަ އަޅުމެންގެ އެތްލީޓުން ހޯދަމުންދާ ކާމިޔާބީތައް، ބާއްވާ މުބާރާތްތައް، އެސޯސިއޭޝަނުން ހިނގަމުންދާ އެކި ކުރިއަށް ގެންދާ އެކި އެކި ހަރަކާތްތަކުގެ މައުލޫމާތު އަޅުމެން ގެނެސްދެނީ. ކުޅިވަރުގެ ވިންދު ޕްރޮގްރާމްތަކަކީ އަޅުމެން ފުޓުބޯޅަ އަދި ވޮލީ ފިޔަވާ ދެން ރާއްޖޭގަ ކުރިއަށް މިދާ ހުރިހާ ކުޅިވަރެއް ހިމެނޭ ގޮތަކަށް އަޅުމެން ގެނެސްދޭ ޕްރޮގްރާމްތަކެއް. އެކި އެކި ޕްރޮގްރާމްތަކުގަ އެކި އެކި ހަފްތާގަ އެކި އެކި ދުވަސްތަކުގަ އެކި އެކި ކަންކަމާ ގުޅޭ މައުލޫމާތު އަޅުމެން ގެނެސްދެނީ. އެއިރެއްގަ އެންމެ ފޯރިޔާއެކީގަ އެންމެ އަޑު ގަދަކޮށް ދެކެވޭ ވާހަކަތައް އަޅުމެން ގެނެސްދެން. މި ހަފްތާގެ ޕްރޮގްރާމްގައި އަޅުމެން ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ފަރާތަކާ އެކީގަ ބައްދަލުކޮށްލާ ހިތްވަނީ ނުވަތަ ވަރަށް ފާހަގަކޮށްލެވޭ ކާމިޔާބެއް ހޯދި ކުޅުންތެރިޔަކާ އެކީގަ އަދި ކުޅުންތެރިޔާ ކޯޗާ އެކީގަ އަޅުމެން ބައްދަލުކޮށްލަނީ. އާދެ، ރާއްޖެއަށް ޓޭބަލް ޓެނިހުން ވަރަށް ކާމިޔާބު އަހަރެއް މި އަހަރަކީ. ސަބަބުތަކެއް ނެތިއެއްނޫން، ބައިނަލްއަގްވާމީ މައިދާނުގަ އަޅުމެންގެ ހަމަ ޒުވާން ތަރި މި ސަރަހައްދުގެ ހަމަ އެތްލީޓުންނާ ވާދަކޮށް އަދި އޭޝިޔާގެ އެތްލީޓުންނާ ވާދަކޮށް، ކުޅުންތެރިންނާ ވާދަކޮށް، ދިވެހިރާއްޖޭގެ އެތްލީޓަކު ހޯދި ކާމިޔާބީތައް އަޅުމެން ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރަން. މީގެ ކުރިން ވެސް ސައުތު އޭޝިއަން ހޯޕްސް މުބާރާތުގަ ހޯދި ރަން މެޑައްޔާ އަދި އޭގެ އިތުރުން ހަމަ ސައުތު އޭޝިއަން ޓޭބަލް ޓެނިސް ޗެމްޕިއަންޝިޕްގެ ޖޫނިއަރ ކެޑޭޓް ކެޓަގަރީ އަދި ޖޫނިއަރ ކެޓަގަރީ ހޯދި ކާމިޔާބީތަކުގެ ވާހަކަތައް އަޅުމެން ފާހަގަކޮށްލިން. މިހާ ހިސާބަށް ބުނީމަ ދެން ހަމަ ޔަގީނުން ވެސް ކުޅިވަރުގެ އާއިލާއަށް މިހާރު އަޅުން ދައްކަން މިއުޅެނީ ކާކުގެ ވާހަކަ ނުވަތަ ކޮން ކުއްޖެއްގެ ވާހަކަ ވަރަށް ހަމަ ބޮޑަށް ސާފުވާނެ އަޅުން ދަންނަވާ ހިތް. އަޅުގަނޑާ އެކީގަ ބައިވެރި މިވަނީ ދީމާ އަދި ޓީޓީ، ރާއްޖޭގެ މިވަގުތު ޓީޓީ ޗެމްޕިއަން، އެ ގައުމީ މުބާރާތުގެ ސިންގަލްސް ޗެމްޕިއަން އަދި ސައުތު އޭޝިއާގެ މި އުމުރުފުރާގެ ޗެމްޕިއަން އަދި އޭގެ އިތުރުން މުޅި އޭޝިއާގެ ދެވަނައަށް އަޅުން ބައްދަލުކޮށްލަނީ ޖޫނިއަރ އުމުރުފުރާއަށް ބަލާއިރު، ހޯޕްސް ކެޓަގަރީއަށް ބަލާއިރު، 12 އަހަރުން ދަށަށް ބަލާއިރު. ދެން އަދި އޭގެ އިތުރުން ދީމާ ކޯޗް ޝިއުރީ. ދެބޭފުޅުންނަށް އެންމެ ފުރަތަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ. އެންމެ ފުރަތަމަ ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ދާދި ފަހުން ތައިލެންޑްގަ ނިމުނު މުބާރާތެއްގެ ވާހަކަ. ދެ ރާއްޖޭގަ މުބާރާތްތަކާ ހިލާފަށް ބައިނަލްއަގްވާމީ މައިދާނުގަ ދީމާ މިހާރު ހޯދަމުންދާ ކާމިޔާބީތަކުގެ ވާހަކަ އަޅުމެން ބޮޑަށް ދައްކާ ހިތް އޮތީ. އިންޑިއާގަ ކުރިއަށްދިޔަ ސައުތު އޭޝިއަން ހޯޕްސް މުބާރާތުން ރަން މެޑަލް ހޯދައިގެން ދީމާ ކޮލިފައިވީ އޭޝިއާގެ ހޯޕްސް މުބާރާތަށް. އޭޝިއާ ހޯޕްސް މުބާރާތުން ދީމާ މިއޮތީ ދެވަނަ މަގާމް ހޯދާފަ. އަދި އަނެއްކޮޅުން މިހާރު ދުނިޔޭގެ 12 އަހަރުން ދަށުގެ ދުނިޔޭގެ އެންމެ މަތީ ފަންތީގެ މުބާރާތަށް ވެސް ދީމާ މިހާރު މިއޮތީ ކޮލިފައި. އެހެންވެ އެ ވާހަކަތައް އެ ކަންތައްތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ހަމަ ޖުމްލަ ގޮތެއްގަ ވާހަކަ ދައްކާލަން އޮތީ. ދީމާ އެންމެ ފުރަތަމަ ހަމަ ކޮންގްރެޓްސް، ވަރަށް ބޮޑަށް މަރުޙަބާ މި ހޯދި ކާމިޔާބަށް. ކިހިނެއް ފާހަގަކޮށްލާނީ؟ ކިހާ ސްޕެޝަލް މިހާރު އޭޝިއާގެ ދީމާގެ އޭޖް ކެޓަގަރީގެ ދެވަނަ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދީމާއަކީ. ކިހާ ސްޕެޝަލް އަސްލު މި އެޗީވްމަންޓް، މި ކާމިޔާބީ ކިހިނެއް ފާހަގަކުރާނީ؟ ދީމާ ވަރަށް ޕްރައުޑް ވޭ ދެވަނަ ދިޔާމަވެސް. ދީމާ ވަރަށް އުފާވެސް ވޭ. ވަރަށް ސްޕެޝަލް ކަމެއް، ވަރަށް ސްޕެޝަލް ފީލިންއެއް، ވަރަށް ބޮޑު އެކްސްޕީރިއަންސެއް ވެސް. ވަރަށް އުފާވޭ، ވަރަށް ޕްރައުޑް ވެސް ވޭ. ޝިއުރީ، އަޅުމެން ހަމަ ޓީޓީގެ މި ހަމަ ގައިމުވެސް އަޅުގަނޑު މި ޓީޓީ ނުވަތަ ކުޅިވަރުގެ ތެރޭގަ ހަރަކާތްތެރިވާން ފެށީއްސުރެ ޓީޓީގެ ތެރޭ ޝިއުރީގެ ނަމަކީ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަ ކުރާނަމޭ ނުވަތަ އަބަދުވެސް ޝިއުރީ މުއީނާ ފަދަ މި ކުޅުންތެރިން އަޅުމެންނަށް އެބަ ފެނޭ. އެއްގޮތަކަށް ވެސް އިމޭޖިން ކުރިންތޯ މިހާ ހިސާބަށް އަޅުމެންގެ ދިވެހި ކުޅުންތެރިޔަކަށް މިހާ ހިސާބަށް މިހާވަރުގެ ބޮޑު ކާމިޔާބެއް ހޯދުން ނުވަތަ މި އެޗީވްމަންޓް ޓީޓީގެ އާއިލާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ކިހިނެއްތޯ ޝިއުރީ ސިފަކުރާނީ ހަގީގަތުގަ؟ މީ ހަމަ ވަރަށް އަނެއް އަންއެކްސްޕެކްޓެޑް ހަމަ އެހާވެސް ހަމަ އުފާވެރި ކާމިޔާބީ. ހަމަ އަނެއް ކުރިންވެސް ހަމަ ޓާގެޓް ކުރަނީ އެކަހަލަ ލެވެލްއަކަށް ދާން. އެކަމަކު އެ ހުވަފެންތަކެއް ކާމިޔާބެއް އަދި މިހާތަނަކަށް ވެފައެއް ނެތް. ދެން އެހެން ނަމަވެސް ހަމަ ދީމާގެ ފަރާތުން މި ފެންނަނީ ހަމަ އައުޓްސްޓޭންޑިން ހަމަ ކާމިޔާބުތަކެއް، ހަމަ އައުޓްސްޓޭންޑިން އެޗީވްމަންޓްތަކެއް. އެހެންވީމަ ވަރަށް ހަމަ، ވަރަށް އުފާވެސް ވޭ، ވަރަށް ހަމަ އަންއެކްސްޕެކްޓެޑް ވަރަށް ރަނގަޅު ކާމިޔާބުތަކެއް މި ހަމަ ދީމާ ފަރާތުން މި ހޯދަމުން މިދަނީ. ދެން ރާއްޖޭގެ މުބާރާތުގަ ވާދަކުރިއިރުވެސް ހަމަ މި ވަރަށް ބޮޑަށް އިންޑިއާ ކުޅުންތެރިން އަޅުމެންނާ ހަމަ ވާދަކޮށްފަ މިދިޔައީ. ދެން ދީމާ އޭރުވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރި ވަރަށް ޓަފް މުބާރާތެއް ގޮތުގައި ފާހަގަކުރި. ފުރަތަމަ ފަހަރަށް ދީމާ އިންޓަރނޭޝަނަލް މެޑަލް ހޯދައިގެން ހަމަ އެވެސް ވަރަށް ބޮޑު ސްޕެޝަލް އެކޭ. މިހާރު ގޯލްޑް ހޯދާ އަނެއްކާ އޭޝިއާ މުބާރާތަށް ދިޔައިރު ކޮންމެސް ވަރަކަށް މި އިންޓަރނޭޝަނަލް އެކްސްޕީރިއެންސް ލިބިފަ މިހާރު މިދިޔަ އޭޝިއާގެ މުބާރާތަށް. ކިހިނެއް އަސްލު ލެވެލްގެ ގޮތުން ދީމާ ސިފަކުރާނީ މި ދެ މުބާރާތުގެ ލެވެލް ނުވަތަ މެޗް އެކްސްޕީރިއެންސް ކިހާވަރަކަށް އުނދަގޫ ކުޅުންތެރިންނާ ކުޅެން ނުވަތަ މެޗުތައް ކިހިނެއް ފާހަގަކުރާނީ؟ ކިހާވަރަކަށް ޑިފިކަލްޓް އަސްލު މި އަނެއް އެވޯޑް ހޯދަން؟ ސައުތް އޭޝިއަނަށްވުރެ އޭޝިއަން ހޯޕްސް މާ އުނދަގޫ. އެ ވާގޮތަކީ ސައުތް އޭޝިއަންގައި އެކަނި އިންޑިއާ، ދީމާ، މޯލްޑިވްސް، ނޭޕާލް، ސައުތް އޭޝިއަން ކަންޓްރީސް. އެކަމް އޭޝިއަން ހޯޕްސްގައި ހުރިހާ ކަންޓްރީސް، އޭޝިއާގެ ހުންނަ ހުރިހާ ކަންޓްރީސް. އެހެންވީމަ މާ ގިނަ ކަންޓްރީސް އޮވެގެން މާ ގިނަ ކުދިންނަށް ކުޅޭ. އެހެންވީމަ މާ ޓަފް އަދި މެޗްތަކެއް ވެސް. އެހެންވީމަ އަސްލު ލެވެލް މާ މަތި އޭޝިއަން ހޯޕްސްގަ. ދެން ހަމަ ޖޫނިއަރ އުމުރުފުރާތަކުގެ ވާހަކަ މި ދައްކަނީ. ދެން ޖޫނިއަރ އުމުރުފުރާގަ ކުއްޖަކު މިކަހަލަ ކާމިޔާބު، ހާއްސަކޮށް ރާއްޖޭގެ މި ލެވެލްގެ ކުއްޖަކު މިކަހަލަ ކާމިޔާބެއް ހޯދަން ބަލާއިރު އަސްލު ހަގީގަތުގަ ދީމާ ފާހަގަކުރި ގޮތަށް ޝިއުރީ ކިހިނެއް ފާހަގަކޮށްލާނީ؟ ކުޅުންތެރިންގެ ލެވެލްގެ ތަފާތު، ނުވަތަ އޭޝިއާ ހޯޕްސްގަ ވާދަކުރާ ގައުމުތަކުގެ ތަފާތާ ހުރިހާ ގޮތަކަށް ބަލާއިރު ކިހިނެއްތަ އަސްލު މި ޓޯނަމަންޓް ސިފަކުރާނީ؟ ފުދޭވަރަކަށް ހަމަ މި ފާހަގަކުރިހެން ތަފާތު. މި ސައުތް އޭޝިއަން ރީޖަންގަ މި އުޅެނީ މި ސާކް ކަންޓްރީސްތައް. އޭގެ ބަދަލުގަ އޭޝިއަންގަ މި އެބަ އުޅޭ ހޮންކޮން، ޗައިނާ، ދެން ގޮސް މި ސިންގަޕޯ، ފިލިޕީންސް، ނޭޕާލް، ދެން ގޮސް މި ސްރީލަންކާ، ހަމަ އިންޑިއާ ވެސް ހަމަ އޭގެ ތެރޭ ހިމެނޭ، ޕާކިސްތާން ވެސް ހިމެނޭ. ދެން އެހެން ގޮސް މި ކަޒަކިސްތާން، އެހެން ގޮސް ވަރަށް ބައިވަރު ގައުމުތަކެއް މި އިންވޯލްވް ވަނީ. އެހެންވީމަ އެ ކޮންމެ ގޮތެއްވިޔަސް ހަމަ އަދަދަށް ބަލާފި ކަމަށް ވަނީ ނަމަވެސް ހަމަ ވަރަށް ބޮޑު ހަމަ ޖަމްޕެއް މިދަނީ. ހަމަ ސައުތް އޭޝިއަންއަކީ ވަރަށް ކުޑަކުޑަ ރީޖަންއެއް. ސައުތް އޭޝިއަންގެ އެންމެ ޓޮޕް ކުޅުންތެރިން މިދަނީ އޭޝިއަންއަށް. ހަމަ އެގޮތަށް ސައުތް އީސްޓް އޭޝިއަންގެ ރީޖަންގެ އެންމެ ޓޮޕް ކުޅުންތެރިން އެ ދަނީ. މި ރީޖަންތަކަށް ވެސް ބެހިގެން މި އަންނަ މުބާރާތުގެ އެންމެ ކްރީމް މި ދަނީ އޭޝިއަން މުބާރާތަށް. އެހެން ފުދޭވަރަކަށް ޓެލެންޓެޑް ކޮންމެ ކޮންމެ ކުޅުންތެރިޔަކަށް ޗާންސް ކުޅޭކަށް ވެސް ނުލިބޭ ފުރުސަތެއް. އެހެން ވަކި ލެވަލްއަކަށް މި އެ ކުއްޖަކު ޕަރފޯމް ކޮށްގެން ސިލެކްޓެޑް މި އިންވިޓޭޝަން އެއް މި ލިބެނީ. ހަމަ އެގޮތަށް އޭޝިއަން މުބާރާތް ވެސް ހަމަ އޭޝިއަންގެ ވެސް ކޮންމެ އޭޝިއަން މުބާރާތުގަ ބައިވެރިވާ ހުރިހާ ކުދިންނަކަށް ވޯލްޑް ހޯޕްސްއަކަށް ނުދެވޭ. އޭގަ ޕަރފޯމް ކޮށްގެން އެ ނަތީޖާ ނެރޭ ކުދިން މި ދަނީ. އެހެންވީމަ އެގޮތުން އޭޝިއަން ހޯޕްސްގެ ވެސް މި ޗާންސް މި ލިބެނީ އެންމެ ޓޮޕް ތްރީ ކުޅުންތެރިންނަށް. ދެން މި ވޯލްޑް ހޯޕްސްގަ ދެން ބައިވެރިވާނީ އެކި ކޮންޓިނެންޓްތަކުން އަންނަ އެއްކަލަ ޓޮޕް ތްރީ ކުޅުންތެރިން. އެހެން ފުދޭވަރަކަށް އެއްކަލަ އަނެއްކާވެސް ލެވަލް މައްޗަށް މި ޖެހެނީ. އެހެން ދެން ޖެހޭނީ އެއަށްވުރެސް މަތީ ސްޓޭޖެއްގެ ކުޅުންތެރިންނަށް. އެހެން އެގޮތަށް ބަލާފަ ފުދޭވަރަކަށް ހަމަ ޓަފް ވާނެ ކަމަށް ހަމަ އެކްސްޕެކްޓް ކުރެވޭ ހަމަ، ޔެސް. ދެން މި ފުރަތަމަ މުބާރާތުގަ މެޗުގަ ކުޅުނުއިރު ހަމަ ޔަގީނުވެސް އަލަށް ކުޅޭއިރު ހަމަ ޕްރެޝަރގަ ވަރަށް ފަސޭހަ ވާނެ ކުޅޭނެ. އެހެންނަމަވެސް ދީމާ ހަމަ ގްރޫޕް ސްޓޭޖްގަވެސް ހަމަ ވަރަށް ކާމިޔާބުކޮށް ފެނުނީ. ދެން އިންޑިއާ ކުޅުންތެރިޔާ އަތުން ބަލިކަމުގަވެސް ހަމަ މި ގްރޫޕް ދެވަނަ ކުޅުންތެރިޔާ ގޮތުގަ ސެމީއަށް ދިޔަ. ދެން ސެމީގަވެސް ހަމަ ވަރަށް ކޮމްފަޓަބަލީ ހަމަ ބީޓް ކޮށްލާފަ ދިޔަ. ދެން ފައިނަލް މެޗުވެސް ހަމަ މި އަޕްޑޭޓްސްތައް ހަމަ ބަލަމުން ދިޔަ މެޗް ކުޅުނުއިރު ބަރާބަރަށް ވަރަށް ކައިރިން ގޮސް ދީމާ ލީޑުގަ އޮވެފަ އެންމެ ފަހުގަޑީގަ އިންޑިއާ ކުޅުންތެރިޔާ މި ކާމިޔާބު ހޯދިޔަސް. އެންމެ ފުރަތަމަ މެޗް ކުޅުނުއިރު ދީމާ ހީކުރިންތަ މި ދެވަނައަށް ގޮސްދާނެކަން ނުވަތަ ޕްރެކްޓިސް މި އޭގެ ކުރިން ކުޑަކޮށް ހަމަ ޕްރެކްޓިސް ކޮށްލަން ވެސް ލިބުނު އެތާ ތެރޭ. ކިހިނެއް އެކްސްޕެކްޓް ކުރިންތަ ފުރަތަމަ މެޗް ކުޅެލާފަ ދެވަނަ ނޫނީ ފައިނަލާ ހަމަޔަށް ތިމަންނަ ދެވޭނެ؟ އަސްލު އެކްސްޕެކްޓް ކުރި. އެތާ ހުރި ކުޅުންތެރިން ވެސް އެހާ ދަށެއް ނޫން. އެކަން ވެސް ދީމާ އެކްސްޕެކްޓް ކުރި، އުއްމީދު ކުރިން. ދީމާ އެކްސްޕެކްޓް ކުރިން ފައިނަލަށް ނަމަވެސް ދާނަމޭ. ދެން ޝިއުރީ ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ މި އިންޑިއާ ކުޅުންތެރިޔާ މި ފަހަރު ދެ ފަހަރު ދެ މެޗް ކުޅުނުއިރު ވެސް ކޮބައިތޯ ހަގީގަތުގަ އަޅުމެންގެ ދިވެހި ކުޅުންތެރިންނާ ބަލާއިރު ނުވަތަ މި އޭޝިއާ ހޯޕްސްގަ ވާދަކުރި ކުޅުންތެރިންނާ ބަލާއިރު ހަގީގަތުގަ އަޅުމެންނަށް ލެކުވަނީ ކޮން ކަމެއްތޯ ނުވަތަ އެ ކުޅުންތެރިން އެ ލެވެލްގަ ތަންކޮޅެއް އެކްސްޕީރިއެންސް ރަނގަޅީތޯ ނުވަތަ ކޮބައިތޯ އަސްލު ތަފާތު؟ ފާހަގަކޮށްލަން ބޭނުންވޭ އެއްތަންކޮޅެއް. އެއީ މިސާލަކަށް ބުނާނަމަ އިންޑިއާ ކުޅުންތެރިޔާއަކީ ސީދާ އެ ކުޅޭ ހަމައެކަނި ޓީޓީ ކުޅެން ހުންނަ ކުއްޖެއް. ކިޔަވާކަށް ދާކަށް ނުޖެހޭ. ދީމާ ކޭސްގަ ދީމާ ކިޔަވަންދޭ، ކިޔަވާފަ ބާކީ ފްރީ ޓައިމްގަ މި އަނެއް ޓީޓީ މި ކުޅެނީ. އެހެންވީމަ އެ ކުއްޖާޔަށް އެ ހެނދުނުގެ ޕްރެކްޓިސް އަދި މެންދުރު ޕްރެކްޓިސް ހަމަ ފަސްޓް ޕްރަޔޮރިޓީ މި އިންނަނީ ކުޅުން. ދެން އިތުރު މިސާލަކަށް ޓައިމެއް ވެއްޖެއްޔާމު ދެން އެމީހުން ދެތިން ސަބްޖެކްޓެއް ކިޔަވާލާ އެކަހަލަ ގޮތަކަށް މި އޮންނަނީ. ސްޕޯޓްސް ސްކޫލްތަކަކަށް މި ކުދިން ދާނީ. އެ ވަރަށް ބޮޑު ތަފާތެއް އެއީ. އަނެއްކާ އަނެއް ތަންކޮޅަކީ އިންޑިއާ ކަހަލަ ގައުމެއްގަ ވަރަށް ބައިވަރު ޕޮޕިއުލޭޝަން ވައިސް އެތި އެ ސްޓޭޓްތަކަށް ބަހާލިޔަސް ވެސް އެ ރީޖަންތަކަށް ބަހާލިޔަސް ކުޅޭ ކުދިން މިއުޅެނީ ހަމަ ހާހުން ހާހުން ކުޅުންތެރިން މިއުޅެނީ. އެ ހުރިހާ ކުދިންނާއެކު މެޗު ކުޅެން ލިބޭ ވަރަށް ބައިވަރު މެޗް އެކްސްޕީރިއެންސް އެ ކުދިންނަށް އެބަ ލިބޭ. މިދިޔަ ފަހަރު މިސާލަކަށް ސައުތް އޭޝިއަން ގޭމްސްގެ މުބާރާތުގެ ފަހުން އެ ކުދިން މިސާލަކަށް ބަލިވި. ބަލިވީމަ މި ލިބުނު ކުޑަ ދުވަސްކޮޅު ތެރޭގަ ޓްރޭނިން އެމީހުން ވަރަށް ގަދަޔަށް ކޮށްގެން ފުދޭވަރަކަށް ހަމަ މެޗް އެކްސްޕީރިއެންސަސް ހޯދައިގެން އޭގެ އެ ތަންކޮޅު އެ ފެނުނީ. އެކަމަކު ވެސް ފުރަތަމަ ތި ފާހަގަ ކުރިހެން އަނެއް ފުރަތަމަ ޖެހުންއިރު 3-0ކުން އެ ކުއްޖާ މޮޅުވި. ދެ ހަމަ ގްރޫޕްގަ ދެން ފައިނަލްގަ 3-1ކުން ހަމަ އެ ކުއްޖާޔާ ޖެހުނު ހަމަ އަނެއް މި ތައިލެންޑް އޯޕަން ހޯޕްސްގަ ޖެހިގެން 3-2ކުން. އެ މާނަޔަކީ ދީމާ މަޑުމަޑުން އެބަ އިމްޕްރޫވް ވަމުންނޭ އައީ. ފުރަތަމަ ސެޓުގަ 3-0، ދެން 3-1، ދެން 3-2. 3-2 ވީއިރުވެސް ފުރަތަމަ ސެޓު ގެންދިޔައީ ދީމާ، ދެވަނަ ސެޓުގަ 10-8ގަ ލީޑިން ދީމާ. ދެން ހަމަ ގާތްގަނޑަކަށް އެންމެ ޕޮއިންޓެއް ހަމަ ލިބޭއިރަށް ފުދޭވަރަކަށް ބޮޑު މި މެންޓަލީ އަނެއް ކުޅުންތެރިޔާ ވީކްވާނެ ދެ ސެޓު ލިބުން ނަމަ. އެކަމަކުވެސް ދެން ކަން ދިމާކުރި ގޮތުން 1-1 ވެގެން، 2-1 ލީޑް ވެސް ހޯދީމަ، ދީމާ. އެހެންވީމަ ވަރަށް، ވަރަށް ކޮމްޕެޓިޓިވް، ވަރަށް ކްލޯޒް، އެހާ ބޮޑު ފަރަގެއް ނުފެނުނޭ އެ ކުޅުންތެރިންނަށް އެ ލިބޭ އޮޕޮޗުނިޓީސްތަކާ، އެ ހުރިހާ މެޗް އެކްސްޕީރިއެންސްތަކާ އަޅާ ބަލާއިރު. އެކުދިން ވެއްޖެއްޔާމު ހަމަ ދުނިޔޭގެ މި އޮންނަ މުބާރާތްތަކަށް ވެސް ހަމަ އެތާގެ ކުޅިވަރު މިނިސްޓްރީންނާ އެތާގެ އެސޯސިއޭޝަނު ހަމަ ވަރަށް ގިނަ މެޗުތަކަށް ކުޅެން ހަމަ ބޭރަށް ވެސް ފޮނުވާ. އެހެންވެ، މިކަހަލަ ބައިވަރު އޮޕޮޗުނިޓީސްތައް އެ ކުޅުންތެރިންނަށް ހުރެފަ. ދެން އެ ދީމާ އެ ދެއްކި ޕަރފޯމަންސް އަޅާ ބަލާފަ ހަމަ ބުނެވޭނީ ވަރަށް ރަނގަޅޭ ހަމަ. ދީމާ ދެން މި ފުރަތަމަ މި ސައުތް އޭޝިއަން މުބާރާތުގެ މެޑަލް ހޯދާފަ ދީމާ ބުނި ދެން އިތުރަށް އަނެއްކާވެސް ހަމަ މި ހަމަ ބައިވަރު މެޑަލްތަކެއް ރާއްޖެއަށް ހޯދުމޭ ޑްރީމަކީ. އަނެއްކާވެސް ދެ މެޑަލް ހިފައި މި ފަހަރު ތިޔައީ. ކިހިނެއް ބާ؟ ދެން މިހާރު ފިއުޗަރގަ ކިހިނެއް ވިސްނުން ހުރީ؟ އަސްލު ހަގީގަތުގަ މި ކާމިޔާބާއެކީގަ މި ޖޫން މަހު އެބައި މިހާރު ވޯލްޑް ހޯޕްސް ވެސް. ވޯލްޑް ހޯޕްސްއަށް ދާއިރު ދެން ދާނީ މި މުޅި ދުނިޔޭގެ ހުރިހާ އެންމެ މޮޅެތި ކުޅުންތެރިން. މިހާރު އޭޝިޔާގެ އެންމެ މޮޅެތި ކުޅުންތެރިންނާ އެކީގަ ތި ކުޅުނީ. ދެން ދުނިޔޭގެ އަނެއް އެންމެ މޮޅެތި ކުޅުންތެރިންނާ އެކީ ކުޅެން ތައްޔާރުވާއިރު ކިހިނެއް ދީމާގެ ޓާގެޓް ހުރީ، އެއިމް ހުރީ ކިހިނެއް މިހާރު ވިސްނާ؟ ދީމާ އުއްމީދު ކުރަނީ ވޯލްޑް ހޯޕްސްގަ ރަނގަޅު ނަތީޖާއެއް، އިރާދަކުރެއްވިޔާ ގޯލްޑް މެޑަލްއެއް. ދީމާ ވަރަށް މަސައްކަތް ކުރާ މިފަހަރު ގޮސް ޓްރޭނިން ވެސް ރަނގަޅަށް ހަދާ. ދެން ދީމާ އަދިވެސް ބޭނުން ރަނގަޅު ގޯލްޑް މެޑަލްއާ މެޑަލްސް އަދިވެސް ރާއްޖެއަށް ހޯދާދޭން. ދެން މި ޝިއުރީ ހަމަ މި ހޯޕްސްގެ ތެރެއިން، އޭޝިޔާ ހޯޕްސްގެ ތެރެއިން ކުރިއަށްދިޔަ ހަމަ ޓީމް އިވެންޓްތަކެއް މިކްސްކޮށްލަން ހަމަ ކުރިއަށްދިޔަ އިވެންޓްތަކެއް ވެސް ވަރަށް ހާއްސަ އިވެންޓެއް ދިޔަ. ދެން އިވެންޓުން ދީމާ ހިމެނުނު ޓީމް ތިންވަނަ ހޯދާފަ މި ބްރޯންޒް މެޑަލް ވެސް މި ހޯދީ. ކިހިނެއް ފާހަގަކޮށްލަން؟ މި ކިހިނެއް ބާ؟ މި މުބާރާތުގެ ތެރެއިން މި އިވެންޓް ކުރިއަށް ދިޔަ. ނޫން، އެއީ ވަކި މުބާރާތެއް. އޭޝިޔާ ހޯޕްސްގެ އެ މުބާރާތް ނިންމާފަ ދީމާ އަނެއްކާވެސް ތައިލެންޑް އޯޕަން މުބާރާތެއްގަ މި ބައިވެރިވީ އިތުރު މެޗް އެކްސްޕީރިއެންސް ހޯދަން. އެ ތައިލެންޑް އޯޕަންއަކީ ހަމަ ދުނިޔެއަށް ހުޅުވާލައިގެން މި އޮންނަ ބޮޑު މުބާރާތެއް. ކޮންމެ އަހަރަކު ވެސް ހަމަ އައިޓީޓީއެފް ހަމަ މުބާރާތެއް. އޭގަ މި އޮންނަނީ އަނެއް ހޯޕްސް ކެޓަގަރީއާ، ކެޑޭޓް ކެޓަގަރީއާ، ޖޫނިއާ ކެޓަގަރީއާ. ދެން ދީމާ އޭގަ މި ބައިވެރިވީ އަނެއް ހޯޕްސް ކެޓަގަރީއާ، ކެޑޭޓް ކެޓަގަރީއާ. ދެން އޭގަ އޮވޭ އަދި ޓީމް އިވެންޓް ވެސް. ހަމަ ޓީމް އިވެންޓުގަ މި އޮންނަނީ ހަމަ ގައުމު ރިޕްރެޒެންޓް ކުރަން. ދެން ކަންދިމާކުރި ގޮތުން ދީމާ އެކަނި ދިޔައިމަ ރާއްޖެ ތަމްސީލް ނުކުރެވުނީ. އެކަމަކު އެހެން އެގޮތަށް އިންޑިވިޖުއަލް ހަމަ ކުޅުންތެރިން ގޮސްގެން ހުރި އަނެއް އިޖިޕްޓް ކުޅުންތެރިޔަކާ، ގްރީސް ކުޅުންތެރިޔަކާ، މި މެކްސިކޯ ކުޅުންތެރިޔަކާ. އެހެންވެ މި ހަތަރު ކުޅުންތެރިން ވެގެން ޓީމެއް ހަދާފަ މި ބައިވެރިވީ. އެހެންވެ މި ޓީމް މި ޕަރފޯމް މި ކުރީ ހަމަ އެއްކަލަ ހަމަ އޭރުގެ ހަމަ މިސާލަކަށް މި އޮންނަނީ ހަމަ ތައިލެންޑް، ހޮންކޮން، ސިންގަޕޯ، ވޭލްސް، އެހެން ގޮސް 24 ގައުމު ހަމަ ޔޫއެސްއޭ ޓީމެއް ވެސް އުޅުނު. ދެން ގޮސް މި ޔޫރަޕްގެ ބެލްޖިއަމް އުޅުނު، ރުމޭނިއާ އުޅުނު، އެހެން ގޮސް ހަމަ ވަރަށް ގިނަ ގައުމުތައް ހަމަ ފުދޭވަރަކަށް ހަމަ ބޮޑު މުބާރާތެއް. އޭގަ މި ބައިވެރިވެގެން މި ހަމަ ކުޅެގެން ފުރަތަމަ ގްރޫޕް ސްޓޭޖުގަ މި ޖެހުނީ ފިލިޕީންސާ ތައިލެންޑާ، ތައިލެންޑް ނަމްބަރ 2 ޓީމް. އެ ދެ ޓީމް ބަލިކޮށްފަ ގްރޫޕް އެއްވަނައިގެ ގޮތުގަ މި ދިޔައީ ކުއާޓަރ ފައިނަލަށް. ކުއާޓަރ ފައިނަލްގަ މި ޖެހުނީ ތައިލެންޑްގެ ހަމަ ސީނިއާ ޓީމް، އެމީހުންގެ ބޮޑު ޓީމަށް. ހަމަ ވަރަށް، ވަރަށް ރަނގަޅަށް ކުޅެގެން ހަމަ ވަރަށް އަންއެކްސްޕެކްޓެޑް އެކަމަކު ވެސް ހަމަ ޑިޒާވިން ކުޅުމެއް ދައްކައިގެން އެ ޓީމް ބަލިކޮށްގެން ސެމީ ފައިނަލަށް މިދިޔައީ. ސެމީ ފައިނަލްގަ ދެން ޖެހުނީ ހަމަ ވަރަށް ވަރުގަދަ ޓީމެއް. ހޮންކޮންއަކީ ހަމަ ދެން ބުނާނަމަ ފުދޭވަރަކަށް، ސޮރީ، ޗައިނީސް ޓައިޕޭއާ މި ޖެހުނީ. އެ ދެން ހަމަ ޗައިނާގެ އެ ހަމަ ޓީމެއް. ދެން އެ ޓީމާ އެއްކޮށް ހަމަ އެއްވެސް ވަރެއް ނުދެއްކުނު. ހަމަ ހުރިހާ ސެޓަކުން ވެސް ހަމަ ބަލިވި، ސެޓެއް ވެސް ނުލިބޭ. ހަމަ ފުދޭވަރަކަށް އަނެއް ކުޅުނު އެކަމަކު ވެސް އެމީހުން ހަމަ ލެވެލް ވަރަށް ބޮޑުތަން މަތި. އެކަމަކު އެއީ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް. އެއީ ސެމީ ފައިނަލާ ހިސާބަށް ދިޔުމަކީ ވެސް ހަމަ ކުރެވޭނެ ކަމެއް ނޫން ހަމަ ފަސޭހައަކުންނެއް. އޭގަ މި ޕްލެޓްފޯމް، އަނެއް މެޑަލް އެވޯޑިން ސެރެމަނީގަ އެއްވަނައަށް މި އޮތީ ޗައިނާ. ދެން މި އުޅެނީ ދެވަނައަށް ޗައިނީސް ޓައިޕޭ. ތިންވަނައިގަ މި އޮތީ ރާއްޖެ، މި ބުނާ މިކްސް ޓީމް، އެ މެކްސިކޯ، ރާއްޖެޔާ، މެކްސިކޯޔާ، އިޖިޕްޓާ، ގްރީސްއާގެ އެ ޓީމާ، ދެން މި އޮތީ ޖަޕާނާ ރުމޭނިއާގެ މިކްސް ޓީމެއް. އެ ދެ ޓީމް ވެގެން. އެހެންވީމަ، އެ ވަރަށް ބޮޑު ކާމިޔާބެއް. ހަމަ އަސްލުގަ ބުނާނަމަ ފުދޭވަރަކަށް ހަމަ މި ގަބޫލުވެސް ނުކުރެވޭހާ ވަރުގެ ހަމަ އެޗީވްމަންޓެއް އެއީ. ދެން މި ރާއްޖޭގަ މި ޓްރޭނިންތައް ހަދާ ވާހަކަ ދައްކާއިރު ދެން ހާއްސަކޮށް ހަމަ ޝިއުރީ ކޮންމެސް ވަރަކަށް މި ޕޮއިންޓް ފާހަގަކޮށްފި ރާއްޖޭގެ ޕްލޭޔަރުން، ހާއްސަކޮށް ރާއްޖެ ކަހަލަ ކުޑަކުޑަ ގައުމެއްވީމަ ރާއްޖޭގެ ޕްލޭޔަރުން ކިޔަވާފަ ދެން ޕާޓް ޓައިމް ޕްލޭޔަރސް މި ތިބެނީ. ފުލް ޓައިމްކޮށް ކުޅޭ ކުޅުންތެރިން ނޫން. ދެން ކިޔަވާފަ ދެން ހަމަ ވަގުތު ހުސްކުރަން މި ޖެހެނީ ހެނދުނު ޓްރޭނިންނަށް، ހަވީރު ޓްރޭނިންނަށް ނޫނީ ރޭގަނޑުގެ ޓްރޭނިންނަށް ވަގުތު ހުސްކުރަން މި ޖެހެނީ. އެހެނަސް މުބާރާތަކަށް ދިޔައިމަ ދެން މުބާރާތު ކުރިން ހަމަ ޓްރޭން ކޮށްލަން ވެސް ލިބުނު. ދެން އަނެއްކޮޅުން ހަމަ މި ތައިލެންޑް އޯޕަން މުބާރާތުގަ ވެސް ވާދަކުރަން ދީމާއަށް މި ލިބުނީ. ދެން މުބާރާތަކަށް ގޮއްސަ ކިޔަވާކަށް ހަމަ ގައިމުވެސް ނުޖެހޭނެ. މި ރައްޓެހިން ކައިރިއަށް ދާކަށް ވެސް ނުޖެހޭނެ. މި ހުރިހާ ގޮތެއް ކަމެއްގަ ވެސް ހަމަ މި ޓޯނަމަންޓުގެ ތެރޭގަ އެކި ކަންކަމުގަ އުޅެލަން ކަންނޭނގެ ތިބެނީ. ކިހިނެއް އަސްލު ދީމާ މި ޓޯނަމަންޓުގެ ތެރޭގަ މި އަނެއް ކިހިނެއް އަސްލު ޑެއިލީ ރޫޓިން ރާވާލެވުނީ؟ ކިހާވަރަކަށް ޓްރޭނިން ހެދިން، ކިހާވަރަކަށް މެޗްތައް ބަލާލަން އެއްޗެހި ދަސްވި، ކިހާވަރަކަށް އަސްލު މި އެ ވަގުތުތަކުގެ ބޭނުން ދީމާއަށް ކުރެވުނު އަސްލު ޓީޓީގަ ކުރިއަށްދާން؟ ވަރަށް ހެނދުނާ ދީމާ ދިޔައިން ހޯލަށް، ލައިކް 1.5، 1 އަވަރ ކުރީގަ ދީމާ ގޮސް ޕްރެކްޓިސް ކޮށްލަނީ މެޗްގެ ކުރީގަ. ދެން މެޗް ކުޅެލާފަ ލިބޭނެ ކުޑަ ބްރޭކު ކޮޅެއް. އޭތީގަ ދެން މެޗް ބަލާނީ. ދެން އަނެއްކާސް ނެކްސްޓް މެޗް ހުންނަ ލައިކް 1.5 ކުރީގަ ދީމާ އަލުން ދާނީ ޕްރެކްޓިސް. ހަމަ އެގޮތަށް. ދެން މެޗް ނިމުނީމަ ދެން ބައެއްފަހަރު ހުންނަ އެކަލަ އެހެން ކުދިންގެ މެޗް ބަލަން. ދެން އާންމުކޮށް އެގޮތަށް ފްރީ ޓައިމެއް ލިބިއްޖެޔާ ދީމާ ކުޅޭނީ ޕްރެކްޓިސް. އެކަމް ދެން އެގޮތަށް ބްރޭކެއް ނަގައިފި މެޗް ބަލަން ހުންނަނީ. ދެން ވަރަށް ގިނަ ގަޑީގަ ހުންނަނީ ކުޅެން، އެކަމް ބަލަން ވެސް މެޗްތަކެއް. މި އެޒް އަ ކޯޗް ހަމަ ޔަގީނުން ވެސް ޝިއުރީއަށް ވެސް ވަރަށް ތަފާތު ތަޖުރިބާއެއް ކަންނޭނގެ. ދެން މި ރާއްޖޭގެ ކޯޗުންނަށް ބަލާއިރު ހަމަ މި ގައުމީ މުބާރާތުގެ ވެސް ދީމާއަށް ހަމަ އިރުޝާދު ދޭތަން މި ފެންނަނީ ޝިއުރީ. ދެން ސައުތް އޭޝިއަން މުބާރާތުގެ ވެސް ޝިއުރީ އިރުޝާދު މި އޭޝިއާ ހޯޕްސްއަށް ވެސް މި ދިޔައީ. ދެން އެޒް އަ ކޯޗް އިންޓަނޭޝަނަލީ މި ލެވެލްގެ ކުޅުންތެރިންގެ މައިގަނޑު ތަފާތު ޝިއުރީ ތި ފާހަގަ ކުރީ އެޒް އަ ކޯޗް. ކިހިނެއްބާ ފާހަގަކޮށްލާނީ ކޯޗެއް ގޮތުގަ މި ތަޖުރިބާ ހަގީގަތުގަ މި ދީމާއަށް މިއަންނަ ކުރިއެރުން ބަލާ ރާއްޖޭގެ ޓީޓީއަށް މި ހަގީގަތުގަ ރާއްޖޭގެ ޓީޓީގެ މުސްތަގްބަލަކީ ދީމާއޭ އެންމެންވެސް މިހާރު ބުނަމުންދަނީ. ދެން އެ މޭސްތިރިއެއް ގޮތުގަ ދީމާއަށް ހެޔޮމަގު ދައްކަން ހުރި މީހަކީ މިހާރު ހަމަ އެންމެ ބޮޑަށް ހަމަ ފާހަގަކޮށްލަނީ. ދެން ދީމާގެ ކައިރިން ވެސް ހަމަ މިތިބީ ހަމަ ވަރަށް ޒުވާން ކުޅުންތެރިން. ރަފާ ދެވަނައިގަ މި އިނދީ މިހާރު ރާއްޖޭގެ ރޭންކިންގަ ހުރިހާ ގޮތަކަށް ބަލާއިރު. ކިހިނެއް ފާހަގަކޮށްލާނީ އެޒް އަ ކޯޗް ކިހިނެއްތޯ ހަގީގަތުގަ މި ތަޖުރިބާ؟ ވަރަށް ރަނގަޅު އަސްލުގަ. ވަރަށް ޔަންގް ދެ ކުޅުންތެރިން މިތިބީ މިހާރު ޓީޓީގެ މި ގާލްސް. އެހެންވީމަ ވަރަށް އަނެއް ބްރައިޓް ފިއުޗަރއެއް އެބައޮތް. ދެން އަނެއް މި ދެ ކުޅުންތެރިންގެ އިތުރަށް ދެން ވެސް ހަމަ ކުޅުންތެރިން އަންނާނެ ކަމަށް މި ބަލަނީ. އެކަމް މި ދެ ކުޅުންތެރިންނަށް ވާހަކައަކީ ޓީޓީ އެސޯސިއޭޝަނުން ވެސް ހަމަ ވަރަށް ހަމަ ބަލާލައިގެން މި އެ ކުދިންނަށް ފޯކަސް ކޮށްގެން ރަނގަޅު ޓްރޭނިންތަކަކާ އެއްޗެހި ދީފިއްޔާމުން ހަމަ ފުދޭވަރަށް ރަނގަޅު ހަމަ ރިޒަލްޓްތަކެއް މި ރީޖަންގެ ވެސް ހަމަ ލިބުމުގެ ޕޮސިބިލިޓީސް އެބައޮތް. އެހެންވީމަ އެގޮތުގެ މަތިން ހަމަ ސަރުކާރުން ވެސް ހަމަ މިހާރު ހަމަ އިއްޔެ ހަމަ މިނިސްޓަރ މަހްލޫފް ވެސް ފާހަގަކުރެއްވި ހަމަ ދީމާ ޓްރޭނިންއާ މި ހުރިހާ ކަންތައްތަކަކަށް ހަމަ ވަރަށް ހާއްސަ އަހައްމިޔަތުކަމެއް ދީގެން އެ ކަންތައްތަކަށް ހަމަ ބަލާނަމޭ. އެގޮތަށް ހަމަ ރައީސާ ވެސް ވާހަކަ ދައްކާ މަޝްވަރާ ކުރައްވާފަ މި އެގޮތަށް ކުރިއަށް ދާނެ ގޮތަށް ވާހަކަ ދައްކާފަ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ހަމަ ކުރިއެރުމެއް ޓީޓީއަށް ވެސް އިން ޖެނެރަލް، އަދި ދީމާއަށް ވެސް، އަދި ދީމާގެ ޕޭރެންޓްސްއަށް ވެސް. އެހެންވީމަ ފިއުޗަރ އެބައޮތް ހަމަ. އަދި މީގެ އިތުރުން މި ޓީޓީއަށް އަލަށް އަންނަ ކުދިންނަށް ބޮޑު އިންސްޕިރޭޝަނަކަށް މި ވަނީ މިކަހަލަ ކާމިޔާބުތައް ލިބިގެން މިހެން އަންނަތަން ފެނުމަކީ. އެހެންވީމަ އިން ޖެނެރަލް ބުނާނީ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ މި ހަމަ. ދެން މި އަހަރަކީ ކުޅިވަރުގެ ބޮޑު އަހަރެއް، ހާއްސަކޮށް ޓީޓީއަށް ވަރަށް ބޮޑު އަހަރެއް ކަންނޭނގެ. ޓީޓީއަށް ބައިނަލްއަގްވާމީ މައިދާނުގަ ލިބުނު އެންމެ ބޮޑު ކާމިޔާބީ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސުން ހަމަ އަންހެން ކުޅުންތެރިން ހަމަ ހޯދާފަ މިއޮތީ. ދެން ހޯދަ ދީފަވެސް މިއޮތީ. ދެން އަނެއްކޮޅުން މި އަހަރަށް ބަލާއިރު ޓީޓީން ވަރަށް ބޮޑަށް ހަމަ ރަނގަޅު އަމާޒެއް ހިފާފަ މިއޮތީ. ފައިނަލާ ހަމަޔަށް ދިޔުން ޓީޓީގެ ހާއްސަކޮށް އަންހެން ޓީމްގެ ވަރަށް ބޮޑު ޓާގެޓެއް އެބައޮތް. ދެން އޭރު މެޑަލް ހޯދި ޓީމްގަ ރަފާ ވަރަށް ޒުވާން ކުޅުންތެރިއެއް ގޮތުގަ ހުރި. މިހާރު ރަފާ ހަމަ އެ ތަޖުރިބާއެކީގަ އޭގެ 4 އަހަރު ފަހުން އެއީ ރަފާގެ ފުރަތަމަ މުބާރާތް. މިފަހަރު ދީމާ ފުރަތަމަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް މިދަނީ. އެ ޓީމްގަ ހަމަ އޭރު އެންމެ ސްޓްރޯންގް ކުޅުންތެރިއެއް ގޮތުގަ މުއިނާ ރަފާ ހަމަ ދެން މުއިނާ ވެސް މިހާރު ހަމަ ޓީމާއެކީ ޕްރެކްޓިސް ކުރަމުން މިދަނީ. ދެން އަނެއްކޮޅުން ސައުތް އޭޝިއަން ގޭމްސް ވެސް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް އެބައޮތް. ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ ކުރިއަށް މި ވަރުގަދަ މުބާރާތެއް ވަރަށް ކައިރީގަ މިއޮތީ. އޮއްވާ އަޅުގަނޑުމެންގެ ޓީޓީން މި ހޯދަމުން މިއަންނަ ކުރިއެރުން ކުޅުންތެރިންގެ ޕްރެކްޓިސްއާ ހުރިހާ ގޮތަކަށް ބަލާއިރު، އަޅުގަނޑުމެންނަށް ރަން މެޑަލް ނުހޯދަންވީ ސަބަބެއް އެބައޮތްތޯ ނުވަތަ އެހިސާބަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ ކަމުގެ ކިހާވަރެއްގެ އުއްމީދެއް އެބައޮތްތޯ؟ ދެން ޓާގެޓް އަސްލު ކުރަންވާނީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ އެންމެ މައްޗަށް ހަމަ ރަން މެޑަލަކަށް ޓާގެޓް ކުރަންވާނީ. ދެން އެކަމަކު ވެސް ހަމަ ލެވަލްގެ ގޮތުން ބަލާވިއްޔާމު މިސާލަކަށް ރީޔޫނިއަންއަކީ މި ފްރާންސް ހިސާބުގެ ގައުމެއް. އެހެން ފުދޭވަރަކަށް ލެވަލް ހައި. ދެން އަނެއްގޮތުން ބަލާނަމަ މިދިޔަ ފަހަރު މި ސީޝެލްސް ޗެމްޕިއަންކަން ގެންދިޔަ ކުޅުންތެރިންނަކީ ވެސް ފުދޭވަރަކަށް ލެވަލް ހައި. އެކަމަކު ވެސް އެ ހުރިހާ ކަމެއް ހުރި އިރު ވެސް ހަމަ ރާއްޖެ ކުޅުންތެރިން މެޑަލް ގެނެސް އެހުރީ. އެހެންވީމަ ނުލިބެންވީ އެއްވެސް ރީޒަނެއް ނެތް. ހަމަ މި ބުނެލަން އޮތީ ވާހަކަ އެނީތިން އިޒް ޕޮސިބަލް އޭ. އެހެންވީމަ ޓާގެޓު ކުރަންވީ ހަމަ ރަން މެޑަލްއަކަށޭ. އެހެންވީމަ އޭރުންނޭ އެ އިތުރު އެފަރޓެއް ލެވޭނީ. އެހެންވީމަ އެސޯސިއޭޝަނުން ވެސް ހަމަ މި މެޑަލަކަށް ޓާގެޓް ކޮށްފަ އޮތީ. އެކަމަކު ވަކި މެޑަލްއަކަށް ހަމަ ޓާގެޓް ކުރަންޏާމުން ހަމަ ގޯލްޑް މެޑަލްއަކަށް ޓާގެޓް ކުރުން އެންމެ ރަނގަޅީ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ހަމަ މި ޓީޓީ ޓީމަށް މި އޮތީ. ދެން ދީމާގެ ވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން. ދެން ކިހިނެއް ފާހަގަކޮށްލާނެ މި މުބާރާތަށް ކުރިއަށް ދާން ބަލާއިރު އެންމެވެސް އެއްކަލަ މި އައިއޯއައިޖީއަށް ތައްޔާރުވާތީ އައިއޯއައިޖީ މެޑަލް ހޯދާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އެހެންވީމަ، މިކަހަލަ މި އިވެންޓަކުން، މިކަހަލަ މުބާރާތަކުން ދީމާ މެޑަލް ހޯދައިގެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެ މަރުހަބާ ވެސް ކިޔާނެ ކަންނޭ ރޭގަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް އެކަން ފާހަގަވި ކަންނޭނގެ ޝުއޫރީ ކޮންމެސް ވަރަކަށް ފާހަގަ. ދީމާ ކިހާވަރަކަށް ސަޕްރައިޒް ވި އަސްލު އެހާ ބޮޑު މަރުހަބާއެއް އެންމެން ކީ؟ ދީމާ ވަރަށް އުފާވި ރޭގަ. ދީމާ ވަރަށް ތެންކް ޔޫ ވެސް ބުނަން ބޭނުން މިނިސްޓަރާ، ޕްރެޒިޑެންޓާ، ހުރިހާ ދިވެހިން ދީމާ ސަޕޯޓް ކުރި ވަރަށް ބޮޑު ޝުކުރިއްޔާ. ދެން ދީމާ އަސްލު ވަރަށް ޕްރައުޑް ވެސް ވި. އެންޑް ދީމާ މަސައްކަތް ކުރަން އައިއޯއައިޖީގަ ރަނގަޅު މެޑަލްއެއް ހޯދާދޭން ރާއްޖެއަށް. ދެން މިހާރު އެއްގޮތުން ވެއްޖެއްޔާމު ހަމަ މިހާރު ދެން ހަމަ ސަރުކާރުން ފާހަގަކޮށްފަ އިންދީ ހަމަ ކޯޗުވެސް އެ ބުނި ގޮތަށް ދީމާގެ ޓްރޭނިންގެ ހުރިހާ ހަރަދެއް ނުވަތަ ތަމްރީންތަކާ ދީމާ ކުރިއަށް ދާން ބޭނުންވާ މުބާރާތްތަކާ ހުރިހާ ކަމަކަށް ބަލާއިރު އެއްވެސް ހާސްކަމެއް ނެތި ދީމާ ދާން ބޭނުންވާ ހުރިހާ މުބާރާތަކަށް ޓްރޭނިންތަކަށް ދީމާ ދެވޭނެ ކަމަށް އޮތީ. ކިހާވަރެއްގެ އަސްލު ހިތްވަރެއް އެއީ؟ އެޒް އަ ޔަންގް ޕްލޭޔަރ މިހާރު ހަމަ މި ހަދާ ހަމަޔަށް މަންމަޔާ ބައްޕަޔާ ދެމީހުން ވަރަށް ބުރަ މަސައްކަތުން މިހާ ހިސާބަށް ދީމާ ޓްރޭނިންތައް މެލޭޝިއާގެ ޓޯނަމަންޓްތަކުގަވެސް ބައިވެރިކޮށްދީފަ އެބަހުރި. ވަނަތައް ހޯދާފަ ހުރިހާ ކަމެއް މި ކުރީ. މިހާރު މަންމަޔާ ބައްޕަޔާ ދެމީހުންގެ އަތުން އެއްވެސް ހަރަދެއް ނުދާން ޓްރޭނިންއަށް ވެސް އެއްވެސް ކަމަކަށް. ކިހާވަރަކަށް އަސްލު އުފާވޭ؟ ކިހާވަރަކަށް އެ ހިތްހަމަޖެހޭ އަސްލު އެހާވަރުގެ ސަޕޯޓެއް މިހާރު ލިބޭތީ؟ ދީމާ ވަރަށް އުފާވެސް ވޭ އެހާ ސަޕޯޓެއް ދޭތީވެގެ ވަރަށް ތެންކް ޔޫ ވެސް ބުނަން ބޭނުން. ދެން ވަރަށް އުފާވެސް ވޭ ވަރަށް ބޮޑަށް އެއްކަލަ ސަޕޯޓް ކުރަން އެބަހުރި ކަމަށް މިނިސްޓަރުންނާ ޕްރެޒިޑެންޓާ. ދެން ވަރަށް އުފާވޭ. އެއް ބަޝީރު ފާހަގަކުރާ ހަގީގަތުގަ މި ދެން އެންމެ ގާތުން ދީމާގެ މަންމަޔާ ބައްޕަޔާ ދެމީހުންގެ މަސައްކަތް މިހާރު ހަމަ ޔަގީނުންވެސް މިދިޔަ ދެ އަހަރަށް ބަލާއިރު ޝިއުރީއަށް ފެންނާނެ. ކިހިނެއް އަނެއްކޮޅުން މިކަހަލަ ފުރުސަތެއް ޓްރޭނިންގެ ހުރިހާ ހަރަދެއް، މުބާރާތްތަކަށް ދާ ހުރިހާ ހަރަދެއް، މިކަހަލަ ފުރުސަތެއް ރާއްޖޭގަ ނިސްބަތުން ބަލާއިރު މިހާ ކުޑަ ގައުމެއްގަ އެތްލީޓަކަށް އެގޮތަށް ލިބޭނީ ހަމަ ވަރަށް މަދުން ކަންނޭނގެ. ކިހިނެއްތޯ އަސްލު ހަގީގަތު ފާހަގަކޮށްލަން؟ މީ ހަމަ ކީކޭ ބުނާނީ ހަމަ ވަރަށް އަންއެކްސްޕެކްޓެޑް ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ހަމަ މިނިސްޓްރީ ފަރާތުން ވެސް އެ އިއުލާން ކުރި. ހަމަ ވަރަށް އުފާވޭ، އޭޒް އަ ޓޭބަލް ޓެނިސް ޕްލޭޔަރ، އެކަހަލަ އޮޕޮޗުނިޓީއެއް ސަރުކާރުން ވެސް އަނެއް މި ދޭން ނިންމީތީވެ. އަނެއްކާ އެ ނިންމީ ވެސް ހަމަ ޑިޒާވިން ޕްލޭޔަރަކަށް އެކަން ޕްރޫވް ކޮށްދިނީމަ. އެހެންވީމަ، އެހެން ކުޅުންތެރިންނަށް ވެސް ހަމަ އޮތް ރަނގަޅު ފިލާވަޅެއް މި ވާހަކައަކީ ކަނޑަނޭޅި މަސައްކަތް ކުރާށޭ، މަސައްކަތް ކުރީމަ އޭގެ ވާހަކައަކީ ސަރުކާރުން ވެސް އެކަން ބަލާގަނޭ، ބަލާގަނެފަ އެއްކަލަ އަތުގަ ވެސް ހިފައޭ. އެހެންވީމަ، އެ އޮޕޮޗުނިޓީ އެބައޮތޭ ހުރިހާ ކުޅުންތެރިން ވެސް. ވަކި ހަމަ ޓީޓީ އެކަންޏެއް ނޫނޭ، ހަމަ ހުރިހާ ކުޅިވަރަކަށް އިން ޖެނެރަލް. އެ ރިޒަލްޓް ދައްކާށޭ ދެއްކީމަ އިތުރު ބޫސްޓެއް ދޭން ސަރުކާރުން ވާހަކަ ޓީޓީ އެސޯސިއޭޝަނުން ވެސް މިހާރު މަސައްކަތްތަކެއް އެބަ ކުރޭ. އެކަމަކު އިތުރު ބޫސްޓެއް ލާން ސަރުކާރުން ޕާސަނަލީ ވެސް އެބަ އޮތޭ ބެކިން ދޭން ތައްޔާރަށް. އެއީ ވަރަށް ބޮޑު ހަމަ ހިތްހަމަޖެހުމެއް. އަނެއްކޮޅު މި ގެސްޓަރ މިއައީ ވެސް ހަމަ ޚުދް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާ އެކީގަ މި ގެސްޓަރ މިއައީ. އަނެއްކޮޅުން ދީމާ ކުރިން ފަހަރު ރަން މެޑަލް އައިރު ވެސް ހަމަ ރައީސް ދީމާ ހަމަ މީޓް ވެސް ކުރި އަދި ކުރިއަށް ކާމިޔާބީ ހޯދަން ހަމަ ވަރަށް ބޮޑަށް ހިތްވަރު ވެސް ދެއްވި. މިހާރު މިފަދަ ގެސްޓަރެއް މިނިސްޓަރ ތްރޫކޮށް އައިރު ވެސް ހަމަ ރައީސް ޕާސަނަލީ ވަރަށް ބޮޑަށް މި ސަޕޯޓު ކުރޭ. ކިހިނެއްތޯ ފާހަގަކުރާނީ ހަގީގަތުގަ؟ އަސްލު ކިހާވަރެއްގެ މޯމެންޓެއްތޯ، ޕްރައުޑް މޯމެންޓެއްތޯ ޓީޓީއަށް؟ އެއީ ހަމަ ވަރަށް، ވަރަށް ހަމަ ޕްރައުޑް މޯމެންޓެއް ހަމަ. އެއީ ދުވަހަކުވެސް މިކަހަލަ ކަމެއް ނުވޭ. އެހެންވީމަ އެއީ އެހާ މުހިއްމު، އެހާ ހާއްސަ ކަމަކަށް ވާނެ. ވާހަކައަކީ މި އެޗީވްމަންޓަކާ އެއްކޮށް އައިމަ އެކަން ބަލާގަނެފަ އޭތި އިތުރަށް ބޫސްޓު ކުރަން އެ އެއްކަލަ، ވާހަކައަކީ އޭތި ބޫސްޓު ކުރަން އިތުރު ސަޕޯޓެއް މިހާތަނަކަށް ލިބިފައެއް ނެތް، ދީފައެއް ނެތް. އެހެންވީމަ އެ ހަމަ ބުނަން ވެސް ނޭނގޭހާ ޝުއޫރެއް ހަމަ ވާހަކައަކީ އަންއެކްސްޕެކްޓެޑް ހަމަ ވަރަށް އުފާވި ހަމަ އަސްލުގަ. އެއީ، އެ ކަންތައް އެ ކޮށްދިނީ ވާހަކައަކީ ދީމާޔާ ދީމާގެ ޕޭރެންޓްސް ވާހަކަ އަސްލުގަ މި ވަރަށް ބޮޑަށް ހަމަ މި ދީމާޔަށްޓަކާ ހަމަ ސެކްރިފައިސްތަކެއް ކޮށްފި. ބައިވަރު ހަމަ ހަރަދުތަކެއް އެ އަނެއްހެން ބުނާނަމަ ހަމަ ކީކޭ ބުނާ ހަމަ ލައްކައަށްވުރެސް ގިނައިން ދާން ހަމަ ޔަގީން މި ބޭރުތަކުގެ ޓްރޭނިންތަކާ މި ޓިކެޓާ މިހެން ގޮސް ހުރުމާ މި ހުރިހާ ކަމެއް ވެއްޖެޔަމު އެ ދާ ގައުމެއްގަ އެހާވެސް ބައިވަރު އެކްސްޕެންސްތަކެއް ހަމަ ހަރަދު ވާނެ. އެ މިއަދާ ހަމަޔަށް ޕޭރެންޓްސް އެ ކުރީ ހަމަ ވަރަށް ބޮޑު ހަމަ ގުރުބާނީއެއް ހަމަ ދީމާއަށްޓަކާ. އެހެންވީމަ އެ ރިޒަލްޓް އެ ލިބުނީ އެ ކުރި މަސައްކަތުގެ، އެ މަސައްކަތުން. އެހެންވެ މި ވަކި ހިސާބަކަށް މިހާރު އެ ކުރި މަސައްކަތުގެ ރިޒަލްޓް މިހާރު އެ ފެނުނީ. ދެން ކުރިއަށް އޮތްތާގަ އިތުރު ސަޕޯޓެއް ވާހަކަ މި ޕްރެޒިޑެންޓް ފަރާތުން އަދި މިނިސްޓަރ ފަރާތުން ލިބުނީމަ އެ އިތުރު މޯޓިވޭޝަނަކަށް ވާނެ ޕޭރެންޓްސްއަށް ވެސް އަދި ދީމާއަށް ވެސް އެ ފައިނޭންޝަލީ ހަމަ ވަރަށް ބޮޑު ބުރަތަކެއް ހަމަ ވާކަމެއް މި ޓްރޭނިންތަކަށް ގައުމުތަކަށް ދިއުމާ މި ކަންތައްތަކަކީ. It's a very good thing. ދެން ހަމަ މި އައިއޯއައިޖީ ދީމާ ކުރިއަށް މިއޮތީ. ދެން އަނެއްކޮޅުން ދީމާ ހަމަ ޓްރޭނިން ހަދާ އަނެއްކާވެސް ދީމާ ހަމަ ކިޔަވާ ކުއްޖެއް ވީމަ އަނެއްކާވެސް ސްޓަޑީޒަށް ވެސް ހަމަ ލަންކާއަށް ވެސް ދާން. ކިހިނެއް މިހާރު ޕްލޭންސް ރާވާލެވިފަ ހުރީ؟ މި ލަންކާއަށް ދިޔަސް ހަމަ ޓްރޭނިންތަކާ އެއްޗެހި ކުރިއަށް ދާނެ. އައިއޯއައިޖީއަށް ދީމާ ކިހާވަރަކަށް ޕްރިޕެއާ ވާނެ އަނެއްކާވެސް މެޑަލް ހޯދަން؟ މި ޓީމާއެކީ ހަމަ ރަނގަޅު ކާމިޔާބެއް ހޯދަން. ދީމާ ލަންކާއަށް ދާނެ އެންމެ ކުޑަ ދުވަސްކޮޅަކަށް ދީމާ ދާނަން ސްކޫލަށް އެ ވަގުތުގަ. އެކަން ދީމާ މިއުޅެނީ ޗައިނާއަށް ދާން ޓްރޭނިންއަށް، ރަނގަޅު ޓްރޭނިން ހޯދަން ވެގެން. ދެން ސްޓަޑީޒް މެނޭޖް ކުރާނެ. އެތާގަ، ޗައިނާގަ ހުންނަ ގަޑީގަ ފޮތް ގެންދާނެ، ފޮތް އެތަނަށް ސްޓަޑީ ކުރެވޭނެ. ސޯ، އެހެންވީމަ ޗައިނާގެ ޓްރޭނިންއަށް ފަހު ދެން ދީމާ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ތައްޔާރު. ދެން ކޮބާ ޓާގެޓަކީ އައިއޯއައިޖީ؟ ގޯލްޑް މެޑަލްއަށް އުއްމީދު ކުރަން، ވަރަށް މަސައްކަތް ވެސް ކުރާނަން. ދެން ދީމާ ހަމަ ނިންމާލުން ކުރިން މިހާ ހިސާބަށް ދީމާ އައިރު ހަމަ ކޮންމެ ފަހަރަކުވެސް ހަމަ ދީމާއަށް ހަމަ މި ލިބޭ ޗާންސަށް ދީމާ ހަމަ ފާހަގަކުރާ ނަންތަކެއް އެބަހުރި. މިހާ ހިސާބަށް ދީމާ އައުމުގަ މި ކާމިޔާބީތައް ހޯދުމުގަ އެންމެ ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ ކޮން ބަޔަކަށް؟ ދީމާ އެންމެ ބޮޑަށް ތެންކް ޔޫ ބުނަން ބޭނުން ދީމާގެ ޕޭރެންޓްސްއަށް. ދީމާ ޕޭރެންޓްސް ވަރަށް މަސައްކަތް ކުރި ދީމާ މި ހިސާބަށް ގެންނަން. އެންމެ ބޮޑަށް، ވަރަށް ބޮޑަށް ބޭނުން ދީމާ ޕޭރެންޓްސްއަށް ތެންކް ޔޫ ބުނަން. ކިހިނެއް ބަޝީރު ހަމަ ނިންމާ ކުރިން ފާހަގަކޮށްލާނެ ހަމަ ޖުމްލަ ގޮތެއްގަ މި އަޅުމެންގެ ޓީޓީ މި ހޯދަން އޮންނަ ކުރިއެރުންތައް ޚާއްޞަކޮށް ދީމާ މިހާ ހިސާބަށް އައުމުގަ މި ހޯދި ކުރިއެރުމާ ހުރިހާ ކަމަކަށް ބަލާއިރު ދެން އަޅުމެންގެ ހަމަ ކުރިއަށް އޮތްތާގަ ޓީޓީއަށް ލޯބިކުރާ ހުރިހާ ފަރާތްތަކަށް ދޭން ބޭނުންވާ މެސެޖެއް ކޮބާ؟ ހަމަ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ޓީޓީއަށް މި ފުދޭވަރަކަށް މި ގޮންޖެހުންތަކެއް މި ދޭތެރެއިން އައިސް. އެއީ މި ކުޅުމުގެ ފެސިލިޓީސްތައް އަދިވެސް ހަމަ އެ ގޮންޖެހުންތައް އެބަހުރި. ދެން ރޭގަ ހަމަ ވާހަކަ ދެއްކިއިރު ހަމަ މިނިސްޓަރ ވިދާޅުވީ މި ކުރިއަށް އޮތްތާގަ މި ޓީޓީއަށް ހަމަ މިހާރު ބިމެއް ލިބިފައި ވާހަކަ އެބަ ބުނޭ ހަމަ ހޭންޑްބޯލް ކުޅޭ ސްޓޭޑިއަމާ ޖެހިގެން އޮންނަ ބިމަކުން. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ އެތާގަ ރަނގަޅު ފެސިލިޓީއެއް ހަދައިގެން އެ ތަނުގަ އެ ފެސިލިޓީ ލިބެން ފެށީމަ އަސްލު ޓީޓީއަށް އަދި ރަނގަޅަށް ކުރިއަށް ދެވޭނެ. މިހާރު އަސްލު ވާގޮތަކީ ޓީޓީ މި ސީނިއާ ޓީމު ކުޅެފަ ޓައިމެއް ނޯވޭ ދެން އެއްކަލަ ޖޫނިއާ ޕޫލްތަކަކަށް މި ޓްރޭނިންއަށް ދާކަށް. ވަރަށް ލިމިޓެޑް އަސްލުގަ މި އޮންނަ ފެސިލިޓީސް. އެހެންވެ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާގަ، with the support of the government ހަމަ ހީވަނީ ހަމަ ވަރަށް ރަނގަޅު ފެސިލިޓީއެއް ލިބޭނެ. ލިބިއްޖެއްޔާމު މި ޓީޓީއަށް ކުރިއަށް ދާން ހަމަ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވާނެ. އެހެންވެ އުއްމީދު ކުރަނީ މިހާރު މި އޮތް ލެވަލް، ކުރިން އެންމެ ފުރަތަމަ އެކުވެނީގަ އޮތް ސްޕޭސް އޮތްއިރު ފުދޭވަރަކަށް މި ޖޫނިއާ ޕޫލްއާ މި ކުޅުންތެރިންނާ ވަރަށް ގިނަ. ދެން މަޑުމަޑުން އޭތި ކުޑަވީ އެއްކަލަ މި ސޯޝަލް ސެންޓަރ ފަހަތަށް ދިޔައިމަ ތަންކޮޅެއް ކުޑަވި. ދެން އަދި މިހާރު އެއަށްވުރެސް ކުޑަ. އެހެންވީމަ ގެންދަން ބޭނުންވާ ލެވަލްއަށް އަސްލު ޓީޓީ އެސޯސިއޭޝަނަށް ވެސް އެ ގެންދަން އެ ޗާންސް ނުއެއް ލިބޭ މިހާރަކުއެއް. އެކަމަކުވެސް އެ ލިބުނު ފެސިލިޓީސްތަކުގެ މެކްސިމަމް މިހާރު ޔޫސްކޮށްގެން ކުރިއަށް އެބަ ގެންދޭ. އަދި ކުރިޔާ ހިލާފަށް މިހާރު ހަމަ ޓީމް ޕްރެކްޓިސް ކުރޭ ހަމަ ދެއިރު. ހަމަ މި ކޯޗެއް އިންޑިއާގެ އެކަޑަމީއަކާ ގުޅިގެން ވަރަށް ރަނގަޅު ޓްރޭނިން ޕްރޮގްރާމްތަކެއް ކުރިއަށް މިދަނީ. އެހެންވީމަ ހަމަ ދެއިރު ޕްރެކްޓިސް ކޮށްފަ ހަމަ ވަރަށް ރަނގަޅަށް ޓީމް ތައްޔާރުވަމުން މިދަނީ. ދެން މި ބުނިހެން ކުރިން މި އިތުރު ފެސިލިޓީސްތަކެއް ބިލްޑް ވެގެން އިތުރު ހަރުފަތްތަކަކަށް ޓީޓީ އިން ޖެނެރަލް ދާނެ. އެހެންވެ އުއްމީދު ކުރަން ހަމަ ސަޕޯޓް ލިބޭނެ ކަމަށް ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ޝިއުރީ. ދެން ހަމަ ވަރަށް ބޮޑަށް ކޮންގްރެޓްސް ހަމަ ދީމާ ތި ހޯދި ކަމަށް. އުއްމީދު ކުރަނީ އަދިވެސް ހަމަ ވަރަށް ބައިވަރު މެޑަލްތަކެއް ހަމަ އަޅުމެންގެ ދިވެހި ގައުމަށް ހަމަ ގެންނާނެ ކަމަށް. ވަރަށް އުފާކޮށްފިން ހަމަ ބައްދަލުވީތީ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ. Yeah, thank you. Thank you. އަދި މިއޮތީ މިހާރު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގައި އަޅުމެން މި ގެނެސްދިން ހަމަ މައުލޫމާތަކީ ވަރަށް މުހިއްމު ހަމަ މައުލޫމާތަކެއް ވިކަމަށް. އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރަން އަޅުމެންގެ ދިވެހި ގައުމަށް ރީތި ނަން ހޯދަދޭ ފަރާތް އަޅުމެން ކުޅިވަރުގެ އެކި ދާއިރާތަކުން އެކި މުބާރާތްތަކުން ބައިނަލްއަގްވާމީ މެޑަލްތައް ހޯދާ ފަރާތްތަކަކީ އަޅުމެން ހަމަ ކުޅިވަރުގެ މުޅި އާއިލާއިން ވަރަށް ބޮޑަށް ބަލައިގަންނަ ބައެއް. އެކަންކަމަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން، ވަރަށް ބޮޑަށް ފަޚުރުވެރިވެސް ވަން. ދީމާ މި ހޯދި ކާމިޔާބީވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަނެ އެކަމަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް އުފާކުރަން ހަމަ. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ކިޔާލާނަން. ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.